行過千山又自新啊。飛過了萬水啊，思鄉情難。大家好，大家好，我們是愛客樂，iColor。來，這個叫行過。行過河壩，細人仔恁多儕，行過樹下，坐了个老人家。還細在這高上高下，毋知過會有幾多年。行過細路，變得愛認毋出。行過田坵，親像無人照顧。還細在這高也高住，幾多春夏秋冬。飛過東啊西啊，飛過天地，飛仔恁久到這尾仔𠊎眼底。毋管行北行南，行到哪位去，還係老屋下最想愛轉去。飛過東啊西啊，到世界个尾，飛仔恁遠到這尾仔𠊎眼底。毋管行啊行到哪位，屋下永遠在心肚裡。行過河壩，細人仔恁多儕，行過樹下，坐了个老人家。還細在這高上高下，毋知過會有幾多年。行過細路，變得愛認毋出。行過田坵，親像無人照顧。還細在這高也高住，幾多春夏秋冬。飛過東啊西啊，飛過天地，飛仔恁久到這尾仔𠊎眼底。毋管行北行南，行到哪位去，還係老屋下最想愛轉去。飛過東啊西啊，到世界个尾，飛仔恁遠到這尾仔𠊎眼底。毋管行啊行到哪位，屋下永遠在心肚裡。飛過東啊西啊，飛過天地，飛仔恁久到這尾仔𠊎眼底。毋管行北行南，行到哪位去，還係老屋下最想愛轉去。飛過東啊西啊，到世界个尾，飛仔恁遠到這尾仔𠊎眼底。毋管行啊行到哪位，屋下永遠在心肚裡。行係了，故鄉啊，人較親啊。行過，承蒙大家。好聽無？好，今晡日當歡喜來到這片來唱歌分大家聽。這條歌曲《行過》，行過吼，係𠊎第一張專輯啊，肚个一條歌曲，也是我們愛客樂五張專輯裡面第一張專輯的歌曲。乜當歡喜吼，來這片分享𠊎等个創作，分享我們的創作給大家聽。接下來呢，其實要帶來一首很輕快活潑的客家音樂。我們常常呢會移動，移動的客家話安到徙，這個四縣腔就叫做 徙。 對，徙。然後我們就想說，聽我們的歌曲都會不小心把客家話吼，不小心就撿回來，拈轉來，也會把客家話學起來。那接下來就帶來這一首歌曲，叫做《徙》。你對哪位來？What makes you wanna move? Hey!後面很活潑哈，我們也要開始。如果你腳癢，就跟我們一起動起來。徙講下過吧，爬山過，艱辛就愛創造，徙講出个大哥，尋一隻有好耕種个地方。 關山旁个龍仔公， 滾滾火山个山火上。 Call me Daniel, call me Daniel. That's when I can see。徙毋走客家人，係無閒，打拚个精神乜徙毋走客家人，當珍惜家鄉樸實个情誼。 客家阿細个song。 I know that I'll never be alone. Call me 阿欽，客家阿欽，I got my music. Hey， 你對哪位來？ 對山肚對屋，那靚靚客家庄。 And what is where you from? Taiwan is where I living, you're more than welcome. 徙，𠊎徙，東西南北个生活新所在。徙，𠊎徙，Best 客家人all around the world。徙，𠊎徙，愛去龍岩个上望無恁該。徙，𠊎徙，開年祖宗也傳萬代。你舊他鄉，𠊎家鄉啊。Yeah. Yeah, yeah. 徙毋走客家人，係無閒，打拚个精神乜徙毋走客家人，當珍惜家鄉樸實个情誼。 客家阿細个song。 I know that I'll never be alone. Call me 阿欽，客家阿欽，I got my music. Hey, hey. 你對哪位來？ 對山肚對屋，那靚靚客家庄。 Where you wanna move? Taiwan is where I living, you're more than welcome. 徙，𠊎徙，東西南北个生活新所在。徙，𠊎徙，Best 客家人all around the world。徙，𠊎徙，去龍岩个上望無恁該。徙，𠊎徙，開年祖宗也傳萬代。你舊他鄉，𠊎家鄉啊。嘿，你對哪位來？ 你對哪位來？ What makes you wanna move? What makes you wanna move? Come on! 徙，𠊎徙，東西南北个生活新所在。徙，𠊎徙，Best 客家人all around the world。徙，𠊎徙，東西南鄉，𠊎家鄉啊！啊，有一點喘，但還可以，還做得啦，會做得。好，接下來呢，今晡當榮幸吼，𠊎等邀請𠊎等个好朋友張新文，張新文，請出場。 Hello，大家好。 對，大家知講，𠊎等愛可樂，愛可樂係男團啊，吼，人夫暖男系。 係，好，著。 那難得加上一個細妹，這樣細妹真係當好。 係，好。係𠊎个榮幸。 沒有，那接下來我們還要跟大家一起唱歌更棒。 好， 好吧，沒問題。這首歌名，這歌名就安到《𠊎想摎你唱》，摎你唱，𠊎想摎你唱，摎你唱，好不好？ 好。 好，掌聲鼓勵他。很chill的歌哦，可以拿出那個手機啊，好，或是螢光棒在這邊揮，好嗎？不然看到有沒有？點亮一下。好。𠊎想摎你唱一條歌，唱分大家歡喜又和樂。靚靚个人情，聲音个山歌，那哎喲嘚喲，You are time。 𠊎想摎你唱一條歌， 一條歌欸。 記得𠊎等人生个路途，飛機來唱出心肚个聲，那哎喲嘚喲。 唱啊唱啊唱， 老老嫩嫩共下來唱。 唱啊唱啊唱，唱到心頭緊來緊開。唱啊唱啊唱，啊，一年四季高飛花香。唱啊唱，傳四方，對山崗透到天光。給自己掌聲鼓勵一下。很輕鬆的歌，當輕鬆。欸，你客家人當好唱歌。𠊎想摎你唱一條歌，唱分大家歡喜又和樂。靚靚个人情，聲音个山歌，那哎喲嘚喲。嘿！ 𠊎想摎你唱一條歌， 一條歌欸。 記得𠊎等人生个路途， 路途。 飛機來唱出 心肚个聲，那哎喲嘚喲。唱啊唱啊唱， 老老嫩嫩共下來唱。 唱啊唱啊唱，唱到心頭緊來緊開。唱啊唱啊唱，一年四季高飛花香。唱啊唱，傳四方，對山崗透到天光。Solo一下，我們的吉他手盧婷，貝斯Danny，鼓手Toby。我們的好朋友張新文，好朋友。 大家好。 你以為就這樣嗎？沒有，我們要跟大家一起來唱這首。 好。 這個副歌你們剛才聽到現在已經當會唱了哈，就一個字，我們來練習一下。 好，沒問題。 One, two, three，來。唱啊唱啊唱，換你們。 唱啊唱啊唱。 再一次。唱啊唱啊唱。 唱啊唱啊唱。 兩邊改。唱啊唱啊唱。 唱啊唱啊唱。 該邊。唱啊唱啊唱。 唱啊唱啊。 陳偉如很好。唱啊唱啊唱。 唱啊唱啊唱。 特別來賓，來。唱啊唱啊唱， 唱啊唱啊唱， 大家一起來，唱啊唱啊唱，啊老老嫩嫩共下來唱，啊唱啊唱啊唱，唱到心跳緊來緊快，唱啊唱啊唱，一年四季高鼻花香，唱啊唱傳四方，對山崗跳到天光，對山崗跳到天光，對山崗跳到天光。很棒哦！我覺得大家在這種歡樂氣氛下，該氣氛當好。哎，這擺乜當榮幸邀請你共下來唱。 什麼？ 𠊎想摎你唱。 承蒙大家。 耶！ 掌聲，這是一個iColor樂團邱年輕老師，還有新聞。 新聞。 聽他們唱歌真的好享受哦。 哎，真的哦， 真的。 非常个享受哦。 好。 接下來，哎呀，接著這個活動，大家一定非常喜歡了。 對，因為大家也很享受，為了這件事情，對不對？ 嘿，著啊，著啊，今晡日來到這，哎，就係等到這一刻。 沒錯，大家講講，哎，你等下愛做麼个？哦，前面个朋友摎長官哦，貴賓有想哦，後背朋友想嘛？哇，來，我們馬上來抽獎好不好？ 好。 哎，拍謝咧。 大家想愛抽電視無？有啊。 哦。 哎媽！ 哎喲。 愛看掌聲在哪啊，正會抽得到該片啊。 尖叫聲，歡呼聲，呼！哎，我喊得那麼大聲，我又沒有。 第13，第13排。 第13排。 13排。 哦。 遽遽唱下來哦。 12號，12號。恭喜恭喜恭喜！ 恭喜！ 鶴山公館。 哦，公館。 毋毋，歹勢啊，剛剛聽無公館，應該下一站會苗栗咧。 哎，你苗栗市个朋友坐哪片？ 哎，哦，盡多人哦。 等一下還有機會哈，我們先來讓我們長官來合照一張哈。 好，好，接下來呢，愛特別邀請楊妹妹18歲，大家都有聽過吼，就係𠊎等个楊妹妹老師。 大家好。又係秋天時，楓葉滿山間，秋風又吹起，秋思一片片。綿綿个情意，沉入𠊎心田，山盟海誓，夢中苦纏綿。愛在心中情意濃，重重心事萬人知。清晨眼前月無言，秋風落葉送來信。前塵世間情，今生天注定，心已碎，今生無言，只為情長夢碎流連。又係秋天時，楓葉滿山間，秋風又吹起，秋思一片片。綿綿个情意，沉入𠊎心田，山盟海誓，夢夢中苦纏綿。愛在心中情意濃，重重心事萬人知，青春面前也無言，秋風落葉送愛心。前塵世間情，今生天注定，心已碎，今生無緣，只為情長夢碎流連。愛在心中情意濃，重重心事萬人知，青春面前也無言，秋風落葉送愛心。前塵世間情，今生天注定，心已碎，今生無緣，只為情長夢碎流連。承蒙大家。哇，今晡日盡多人哦，吼。好，接下來呢，𠊎帶來聽一首好聽个歌仔。你們知不知道，妹妹的老師是誰？哎，展毅老師哦，我難得今天能夠跟他一起合唱哦。來，我們帶來這首《賣雜誌》。 賣雜誌啊！ 賣雜誌哦！ 愛買雜誌，這較多，遽遽來哦！ 賣雜誌，賣雜誌，打早出門賣雜誌。 為了生活顧三餐，無奈何賣雜誌。 細阿哥仔，細阿妹， 擔擔腳步樣樣齊。 也有燒酒，也有菸酒，一擔落甲看詳細。嘿呀囉哩嘿喲，嘿呀囉哩嘿。 嘿呀囉哩嘿喲，嘿呀囉哩嗨。 啊，鑼鼓響連齊，阿伯大聲咧。 擔擔重个个，抬到起來。 雜誌賣忒咧，歡喜吾妹妹，輕輕鬆鬆，𠊎愛賺贏咧。哦，來哦，來哦，來哦！各位叔公阿伯，大哥大姊啊，大家來買雜誌哦！早來早買啊， 慢來就落無晒哦！愛買膨糖茶油，麻油無咧？哪有啊？ 賣雜誌喲，賣雜誌喲！賣雜誌，賣雜誌，打早出門賣雜誌。 為了生活顧三餐，無奈何賣雜誌。 細阿哥仔，細阿妹，南北北部樣樣齊。也有燒酒，也有菸酒，一擔落甲看詳細。嘿呀囉哩嘿喲，嘿呀囉哩嘿。 嘿呀囉哩嘿喲，嘿呀囉哩嗨。 啊，鑼鼓響連齊，阿伯大聲咧。 擔擔重个个， 抬到起來。無樣樣齊，也有燒酒，也有菸仔， 打到較乾淨些。 嘿！嘿呀囉哩嘿喲，嘿呀囉哩嘿。 嘿呀囉哩嘿喲，嘿呀囉哩嗨。 啊，鑼鼓響連齊，阿伯大聲咧， 人講創爺爺， 開到喜咧咧。雜碎賣撇咧，歡喜呀妹妹，輕輕鬆鬆，𠊎愛轉 呀咧。 哦，雜碎賣忒了。 愛轉呀了。來，承蒙大家吼，哦，這恁多恁煞猛个吼， 哇。 這才愛承蒙恁呢个吼，也今日个台，這个， 哇，老師，我們有， 哎喲，恁好啊。 有突然間的驚喜 啊。驚喜啊。 謝謝。 雜碎賣忒了吼，啊，又有個好花好打轉去哦。 啊，係嘛？ 係啊。 好，這首賣雜碎就係𠊎等展毅老師寫个吼，盡好聽，盡鬧棚。 哦，哎，承蒙大家吼，這苗栗呢市政府吼，用大力个來支持這兜啊，也承蒙大家恁多年來啊，對𠊎等客家文化个發展吼，大力个支持鼓勵，承蒙市長，承蒙所有个長官，承蒙大家。 承蒙大家。 今晡日哦，正經哦，𠊎等个市長非常个厲害，重金禮聘啊！哎呀，來到這邊一定要聽一下美國的客家歌手來唱客家歌，有麼个無共樣个地方？𠊎等共同來欣賞賈斯汀帶來个表演，掌聲歡迎！ 大家好。花樹下，你識聽過無？花樹下，開到豔豔个花。人係行過去，該紅紅白白个花，就跌落你面前，跌落你腳下，跌落你腳下。花樹下，你識聽過無？花樹下，開到豔豔个花。人係行過去，該紅紅白白个花，就跌落你面前，跌落你肩背，跌落你腳下。花樹下，有一間藍衫店仔。花樹下，有一個老師傅哦，做過个藍衫，做過个細妹仔，就像該門前花，來來去去，毋知幾多儕。花樹下，花樹下，識聽過無？阿叔啊，開到綿綿个花，花樹下，有一間藍衫店仔。花樹下，有一個老師傅。花樹下，花樹下。哎，承蒙大家。大家好，𠊎係美國來个賈斯汀，大家做得喊𠊎阿丁牯。哎，今晡日當歡喜，有機會來到苗栗唱客家歌，分大家聽。哎，歹勢，𠊎客家話毋忒會講。哎，今年𠊎有機會參加客家電視台个鬧熱打擂台，有比6個月，哎，對，然後因為其實昨天也才播出一集，是我唱這個《英雄淚》，然後也是唱我們大家很熟悉的林展逸老師的歌曲，很開心，非常開心今天有機會唱他的歌，但是以前都是自己唱，那我覺得今天如果有這個榮幸，跟老師一起唱，有嗎？ 哎喲，阿丁牯，阿丁牯，阿丁牯啦，過來了。 哎呀，先生好，先生好。 各位大家好哈，在這𠊎投入這客家文化40年多了哈，𠊎在電視台一直哈，有合作這兜打分數啦，也係演唱，客家電視台一直來呢，第一擺啊，在前一年左右个，去評審家堵著，欸，仰會有隻阿啄仔囉哈？阿啄仔唱客家歌啊，啊，欸，𠊎看佢吼，當熱心，當熱心个去練習這歌曲，因為哦，客家電視台鬧熱打擂台，可以講係𠊎等這節目當中收視率最高个。哈，今晡日呢，在這製作人呢，哈，張孟達，哎，也有來到現場，來，來，大家來打一下招呼。鬧熱打擂台製作人，哈，製作人也特別到現場來，哈，因為𠊎意思講有，𠊎等客家人本身就愛來唱客家歌，連美國人哦，佢就來學習𠊎等客家歌。𠊎等吼，感覺仰般，係毋係愛加強？所以呢，在這呼應政府單位哈，縣政府呢，啊，恁仔个鍾東錦縣長以及市長，還過恁多个長官呢，哈，帶動推動之下呢，哈，啊，𠊎愛特別來邀請佢來到這節目當中，來大家來見面。哈，愛分大家去了解講，哎喲，這美國人唱个客家歌恁正恁好啊！哎，大家來恭喜佢，這下過關了。 哎，無錯，冠軍啊！ 今晡日呢，電視乜有播出囉，啊，也係佢播出今晡日唱个這《英雄淚》。所以呢，啊，𠊎也希望講以後啊，吼，政府單位啦，就特別來重視，毋單淨𠊎等客家人，吼，推動這客家文化，吼，也有外國人，啊，投入這客家个文化行列，𠊎等愛摎佢等鼓勵鼓勵哈。啊，來，掌聲開始好無？ 恁仔細，承蒙大家。 過來，𠊎想咧，有恁樣个機會來到這吼，現場𠊎就答應佢，𠊎講好，你來唱，吼，𠊎來亂和聲，兩儕兩儕來對答，啊，試聽一下客家歌曲，啊，有外國人這兜共同个，頭下佢唱个《花樹下》好聽無？好，哦，實在盡難得，啊，有恁樣个機會，傳到全世界去，啊，啊來，恁仔共同个來欣賞一下，分享一下《英雄淚》兩儕對唱个，承蒙大家。失敗，一班萬眾。好，等一下啦，和聲啊，大家共下來好無？大家來唱哦。滚滚长江水，风风雨海流。 浪花过尽了，几多英雄泪哟。 人生在世， 成功失败，一班万众。美國个客家歌手賈斯汀， 真的。 還有另外个林展義先生，吼，帶來兩首好聽个歌曲，吼。好，掌聲來邀請，吼，謝其貴先生還有李秋霞先生帶來个《王的出巡》，掌聲歡迎。 歡迎。 眾將官， 好， 向前帶路。天啊！哦！牛馬毋見啊！阿狗喊著出來，青命个看到啊，跛腳啊，欲上天啊！八月天公著龍袍，熱到一身老老老啊！本王唐明皇，請其國師爺。是𠊎啊，本王啊，率領𠊎兩位將軍，這片安到紅面將軍，這安到青面將軍，這做得喊佢紅面鳥摎青面鳥啊！摎𠊎率領百萬雄兵，掃平亂黨，一統大唐江山啊！使得哎呀，國民啊，國泰民安，風調雨順啊！尤其啊，𠊎有聽到苗栗縣長鍾東錦，專門打拚苗栗前程似錦，有影無？還有哦，𠊎也有聽到苗栗市長余文忠，做人做事心最忠，為著𫣆苗栗个市民，每日走西又走東啊！苗栗市在佢帶領之下，繁榮無比。大家講有影無？有影無？𠊎就毋係選佢哩，有影無？嘿，但是事實就如此。嘿，本王啊，聽到以後呢，就有想愛來帶𠊎皇后啊，順續來出巡，來見見𠊎个市長，有到面前，等𠊎會下台去。咩，青面將軍、紅面將軍，無面白白个，笑面頭个。嘿吶，恁樣笑啊，正毋會講，本王啊，恁嚴厲，吼，放輕鬆兜仔，都是縮小腹。哪有將軍做到恁好，做到都市大嫲仔，吼，哪有恁好？你看本王，啊，真實係八月天公著龍袍，係害𠊎子熱到一身老老老。啊，想到啊，𠊎這个貴妃啊，盡久無帶佢出巡呢。想到講，哎呀，苗栗市發展到恁好，由𫣆个市長余文忠來率領，𫣆今晡日你看，也還有哎呀，苗栗市客家歌手演唱會，聽講有來到現場，市長有來無？有，𠊎先來喊娘娘出來，好無？好，將軍， 好， 先，貴妃進殿。 皇上有旨， 娘娘有令。 娘麼个哈？有旨就有旨，有令就有令，麼个有令又有旨个，恁聽得咧。該到。 皇上有旨， 娘娘有令。 宣皇后進殿。 來了。7000分啊！打扮就扮哪久啊，又無十分夠哦。銅鑼連環兩三聲，有聽皇帝選我名，不知皇上選𠊎有何事，待𠊎向前問一番。你仰會看毋著皇上啊？ 老花眼咧。 聽講尿急水多，就會屙尿啊！皇上在何方？無看著你。皇上在何方？欸，再來看一下。啊，屙尿哦！啊，屙尿皇上你吼！ 哎呀，不得不提，麼个安到皇上屙尿？哪得講欸？ 哈？ 將軍，捉來斬！ 哈？ 欸。 將軍愛捉來斬？ 欸。 你歸去摎佢閹忒去好啦。 閹毋得，閹毋得。閹落去哦。欸，愛做和尚。咩？欸，皇后娘娘啊。 仰般？ 今晡日仙人出來，知麼个貴事無？ 毋知呢。 毋知啊？ 我毋知道啊。 我不知道。你講个麼个客家語啊？𠊎摎你講。 客家話，廣東客家話。 哎呀，苗栗市，市長麼人你知無？ 𠊎知。啊哈！余文忠市長著無？逐擺恁呢係表演，其實坐到頭前，從頭看到煞，係嘛？ 欸，老人家 就，免𠊎今晡日有拉響無？ 老人家就老人家，較少有咩恁老。 啊，該，毋敢講。 欸。 啊，毋知毋分你收皮草。 欸，不得無禮。來，將軍，捉去斬。 捉去閹啊！下背講麼个？ 也𠊎會分你死啊！𠊎講皇上斬不得。 哦，皇上斬不得。 欸。 OK。 啊，你擺就無山歌好聽。毋怕，這隻係無好聽啊，來聽阿舅妹。做得無？來聽𠊎市長民主，好無？ 這係𠊎个愛感呢。 欸，愛感啊！𠊎摎佢斬忒就比別人啊愛感。 哦，你恁樣，哎喲，還豬狗欸，哎喲，實在喲。 不打不提。皇帝呢？欸，難得做一擺皇帝，同𠊎講到恁豬狗，啊，不打不提。咩，皇后啊，𠊎同你講。 你摎𠊎講麼个？ 哎呀，市長上任以來，將𠊎苗栗市帶動到相當个發達。 讚到。 嘿，所以咧，𠊎有看到哦，坐到面前。後面𠊎盡多時咧，燈光強暗看毋到。 完全看毋到， 看毋到哈。And then下裡同該个市長挨下子下來。 哎，下去哦，該你可能恁攬𠊎下去哦。 免算了，仰啊， 免𠊎尋毋到空好出來。免你買這身衫褲，𠊎著啊，正經熱會熱死哦。 𠊎摎你講。 𠊎尋毋到空出來。 這个衫啊，你恁一fit。 哎呀，做恁个皇后實在不得又不接啊。 做皇后， 今日數字都做毋出來。 欸，無，愛較端。做皇后啊，愛較端莊兜欸，麼人恁樣欸，你看阿舅妹，佢就無共樣，係嘛？ 你嘛，你愛到佢啊？ 𠊎管麼事。 佢就可以啊。 𠊎係皇上，罵毋得。 哦，罵毋得。 嘿， 是。 好來。 是。 無，言歸正傳，這下，𫣆就來出巡，順續來拜見𫣆个市長，還有𫣆个這兜， 恁多議員啊， 恁樣落去就像後尾啊。 里長啊。 欸，無，下裡一隻隻來同佢握手。 恁樣哈，好無？𠊎做得跟你牽來哦。 無。你牽佢就好。 𠊎牽佢就好啊。 佢牽你就好。你就隨我來拿。 哎呀，來呀！請問我的先生，先生我的哥。 喂，叫我做啊做啊做什麼？ 請問我的先生，路途有幾多？ 3800里哦。 先生啊， 娘子啊， 上啊溜， 該上啊溜， 夜夜吹， 啊該來去歸， 風流做什麼啊？哎喲喲，哎喲。請問我的先生，先生我的哥。 喂，叫我做啊做啊做什麼？ 請問我的先生，有麼个好什麼？ 做什麼苦秋啊？ 先生啊， 娘子啊， 上啊溜， 該上啊溜， 夜夜吹， 來去歸，風流做什麼啊？哎喲喲，哎喲，將軍帶路。 當夜淚濕啊臉，真啊真失戀。劉三妹，開歌共下來啊！會行好無？會主席。 主席好，主席好。 啊，拜見皇上，皇上吉祥。 謝謝，謝謝，謝謝你啊，謝謝，謝謝。我喊老師啊，喊皇帝啊。 謝謝皇后娘娘。 哎呀，皇后啊！哎呀， 啊，介紹一下哈，這𠊎事工所个羅玉芬秘書哈，都，對啊，九妹啦吼，到事工所愛做秘書，毋單止愛做事，還愛出酒，還愛扮皇后啊哈，哎呀，扮妃子啦哈，該係無人愛挖角過去哦哈，恁仔細，謝謝。 當夜淚濕啊臉，真啊真失戀。打扮啊劉三妹，打扮啊劉三妹，打扮三妹，三妹無情。哎喲喲，哎喲，哎喲，掌聲鼓勵哦。 我个死，我个死。打扮對三妹，三妹花艳了，打扮對劉三妹， 打扮劉三妹，打扮三妹，三妹花艳了。 哎喲喲，哎喲。 哎，皇后啊，我只好同佢推出來啦。 我跌倒啦。 當夜淚濕啊臉，真啊真失戀。打扮啊劉三妹，打扮啊劉三妹，打扮三妹，三妹來失戀哦啦。哎喲喲，哎喲。 淚濕啊臉，真啊真失戀，唱好聽無？ 打扮啊劉三妹，打扮啊劉三妹，打扮三妹，三妹來失戀哦啦。哎喲喲，哎喲。咩，做戲還做戲，詞愛記得來。 係你自家先毋記得，你看到細阿妹恁靚，你同你就祖公祖公就過去。 𠊎先去尋市長，先尋𠊎科長，講𠊎秘書哦，麼个𠊎呼啦呼啦，𠊎毋知愛呼到哪去，無相干。大家爭氣就好，好無？ 哦。 難得𠊎等市長拍恁好節目分大家看，請問大家好看無？好看呢，好看。 下擺吼，預算愛編較多兜仔， 係嘛？ 你做得拿較多錢啦。我是很愛錢的啦，我告訴你的。 我跟孟達講，啊，鬧熱，拿很多錢了，這樣就夠了。 𠊎摎你講，今晡日講咯，鬧熱打擂台製作人，來到現場從頭觀賞𠊎等个節目，𠊎等个苗栗之光。 嘿，苗栗人啊，孟達。來，我們鬧熱打擂台製作人孟達，謝謝。好了，差毋多了，恁呢時間15分鐘定定，還有過熱無？無再來繼續，再來唱好無？就必須啦，哪有恁多？15分鐘定定，差毋多咧，恁樣就好，大家快樂就好，好無？好。 也係無三義先生講呢，腳卡卡都了，你看看。恁仔細啦，承蒙你啦吼。難得，𠊎今日乜趕場過來呢，新北市義民祭典，吼，還有落水，趕過來，毋知有幾多錢吼，拿𠊎就毋知。聽講等下還分兜錢个樂隊，分𠊎等樂隊先生後台舞台，小朋友加油！ 謝謝苗栗客家子弟，感謝你們。 哎呀，就係𠊎个學生欸，從小學聽𠊎學，也已經到舊年世界客家博覽會中樂師，摎今年个竹東，𠊎帶領𠊎國光音樂團團長，大家都去阿賢呢，係𠊎全國性个，承蒙大自家，今晡日節目就對啊，無再過咧， 啊，無啊，無過，𠊎介紹今晡日當強个主持人啦，喲。 毋忙我咧，等下機會介紹。 哦， 好，來， 你做𠊎入房个哈？ 哎，你也頭那啦，你也。眾將官， 好。 戇忒咧。 打道回府啊！ 哎呀，等我來呀！